各位朋友，美国总统川普这两天一直纠结于中国到底卖没卖给伊朗武器，因为他特别的恐惧中国如果是防空导弹到了伊朗的话，那这个美国那可就真的是不好办了啊，是吧？美国现在损失了飞机，损失了不少了，那如果是中国再卖给他们防空导弹，那这仗就没法打。所以川普呢一会儿威胁中国，一会儿呢又夸奖中国，但是呢中国外交部罕见的回应了川普，没有否认卖武器，这你敢相信吗？你再结合伊朗总统明确的要感激中国，那这个事儿就更加扑朔迷离了。朋友们，咱看看这个伊朗总统他是怎么感激中国的呢？伊朗总统呢2026年4月15号意外的现身，中国对伊朗的人道主义物资的捐赠仪式，公开表达对中国反对压迫、支持正义立场的感谢，并呼吁深化双边的关系。他说，在未经预告的情况下亲赴伊朗红新月会的总部，这应该是个慈善组织出席了中国援助物资的交接仪式注意中国的援助物资顺利的到达了伊朗，就说明伊朗和中国之间有一条物流通道很顺畅。总统明确表示感谢中国政府和中国国家主席的支持与合作，并强调中国反对压迫和暴行，追求正义和人民团结的立场与伊朗理念一致，特别指出中国正被美国视为主要对手，但依然坚守原则，期待两国关系继续巩固发展。佩泽西奇扬在回答凤凰卫视的记者提问的时候呢，强烈谴责美国以色列袭击伊朗学校、住宅等民用设施的行为毫无法律理由，是可耻的霸凌，导致伊朗民众心痛厌恶。同时呢，他赞扬伊朗人民抵抗外辱的自豪性，称民众的团结让国家昂首面对压力。你看看他说的这个话，就让美国川普睡不着觉了，坐不住了。川普一大早朋友们，一大早就喊话中国而且这话里有话先是赞美，后威胁最后说重话。那就是什么意思那就是警告中国别惹事儿，惹事儿麻烦会非常大。他说中国说了不会向伊朗发送武器，因为实施怒火行动在中东继续展开。中国已经同意不向伊朗发送武器，习近平主席将在几周后我到那里时给我一个大大的热烈的拥抱。你看你瞧瞧这词儿他得有多么渴望见到习近平我们正在聪明的合作，而且合作的非常好，这难道不比打仗强多了吗？但是请记住，如果必须的话，我们非常擅长打仗，比任何人都要强得多。不是你这是在威胁中国吗？你在伊朗打成那个奶奶样呢，你还敢威胁中国吗？中国的外交部回应相当的耐人寻味，朋友们，那这很罕见，相当罕见中国第一时间就一口否认了川普说中国不会给伊朗出售武器的声明，否认了，那么说否认了就卖了呗。中国外交部的发言人郭家坤坚决否认川普关于中国有可能向伊朗出售武器的言论。他说，我想结束网上流传的谣言，这些谣言声称中国已同意与美国一起不向伊朗供应武器，让我澄清，没有发生过任何此类的沟通，中国既没有确认也没有否认向伊朗供应武器。那为什么什么意思这是什么意思你猜？你说卖了，中国否认；你说没卖，中国否认。那到底是卖了呀，还是没卖呀？对，中国也没有否认卖了，
只是说我们一向对冲突双方不提供致命性的武器，对吧？没说卖没卖。中国一向的这个外交上就是这个作风，是吧？到底卖没卖啊？你猜，反正是打脸川普了。川普你别吹牛啊，我跟你根本就没谈过这事儿，你别吹牛。中国现在基本上已经认为美国在军事上来讲就是一只菜鸡了，看到了吗？你根本就不听川普的这所谓的威胁，朋友们。看看人家伊朗总统感谢中国。ما از دولت چین، از رئیس جمهور چین و از مجموعه پشتیبانی‌ها و همکاری‌هایی که داره قدردانی می‌کنیم. اونها هم در مقابل ظلم و ستم ایستادن، اونها هم دنبال عدالت و مشارکت و حضور مردمن و از اونها هم قدردانی می‌کنیم و این ارتباط ما با این عزیزان با قدرت ادامه پیدا خواهد کرد. 今天呢，是中国的大使亲自来到红星议会捐赠人道主义物资。让我们非常惊喜的是，伊朗的总统佩泽西奇扬也来到这里。سلام دادا خوب هستید خبرنگار چینه امروز شما چه احساس دارید غرور ناراحتی کدوم بیشتر ما از تجاوز و ظلم و ستمی که مدعیان حقوق بشر در مقابل دیدگان دنیا دارن به مدرسه ها، به بچه ها، به خونه ها، به دانشگاه ها، به زیرساخت های یه مملکت حمله میکنن بی هیچ دلیل قانونی. 佩泽西奇扬还在会上感谢中国、俄罗斯、土耳其等国的援助，并特别向中国政府和中国人民表达感谢。ما از دولت چین، از رئیس جمهور چین و از مجموعه پشتیبانی‌ها و همکاری‌هایی که داره قدردانی میکنیم. اونها هم در مقابل ظلم و ستم ایستادن، اونها هم دنبال عدالت و مشارکت و حضور مردمن و از اونها هم قدردانی میکنیم و امیدواریم همچنان با این نگاه باشند و خواهند بود و این ارتباط ما با این عزیزان با قدرت ادامه پیدا خواهد کرد. 你们说中国卖没卖啊？不知道啊，那不知道，那让川普猜去吧，是吧？但是呢，有一点可以确定，经过这次停火以后啊，如果美国再对伊朗进行这种打击的话，可能损失会更大，对吧？咱们看啊，这是我的一个这个预言和分析啊。咱们再看，在这个海峡的问题上，新加坡，哎呀，新加坡这个国家也没办法啊。这个在大国的夹缝中求生存啊，伊朗对于新加坡来讲也是一个大国了，对吧？庞大无比，对比来讲的话，所以有记者就问到说，新加坡你对这个现在海峡的局势怎么看啊？新加坡会不会跟伊朗去谈判呀？新加坡说，我只能跟美国爹站在一块儿啊。The Straits of Malacca, the Straits of Singapore, is in fact another critical choke point. You may be aware that, in fact, if you add up all the maritime oil, crude and refined, you might be surprised that actually more flows through the Straits of Malacca and Singapore than even the Straits of Hormuz. If you think about global trade, container trade, there's far more flowing through this place. And the most important geographical fact, which most people are not aware of, the narrowest point in the Straits of Hormuz is 21 nautical miles. Guess what the narrowest point in the Straits of Singapore is? It's less than 2 nautical miles. So do you understand now why we have to take a categorical position that international law and UNCLOS is the constitution of the oceans, and this is a right. Freedom of navigation as a right and not a privilege for ships and planes. And this is of profound importance to Singapore. So to your specific question, yes, I have engaged with the Iranian foreign minister before the war. And yes, I'm sure I will engage him in the near future.
But as a matter of principle, and not because we're taking sides, I cannot engage in negotiations for safe passage of ships or negotiate on toll rates, because to do so would be implicitly eroding this legal principle. So again, this is another example of Singapore upholding principle, not taking sides. 中国的网友说，听起来新加坡的唯一的原则就是站队美国呗。哎呀，又要挨骂了是吧？说寡廉鲜耻没有正义啊！新加坡国家安全统筹部长尚木根的这段讲话，不过是为紧跟美国站队找遮羞布，嘴上标榜基于自身的战略利益，实则无视霍尔木兹海峡受阻，已经让本国的燃油库存暴跌、航运成本飙升的事实，拒绝与伊朗对话的姿态，也与马来西亚、泰国等东盟国家务实选择背道而驰。新加坡自诩中立，却甘当美国的附庸，将所谓的国际法挂到嘴边，却连维护本国能源安全的外交努力都不愿意做。这般虚伪的利益考量，不过是丧失外交独立的懦弱表现而已呀。那至于这个中国卖没卖伊朗的武器呀，猜吧。点个订阅，咱们下集再聊。